వర్షాకాలంలో ముఖ్యంగా అందరికీ జలుబు ఒకటి, దగ్గు ఒకటి, సీజనల్ వ్యాధులు వస్తూ ఉంటాయండి. అయితే ఈ జలుబు దగ్గు నుంచి మనం తప్పించుకోవాలంటే మన దగ్గర ఒక మంచి చిట్కా ఉందండి. అయితే ఇది నేను చెప్పింది కాదండి, మన ఆయుర్వేద నిపుణులు కూడా చెప్పారు. అందరూ పాటిస్తే చాలా మంచిదండి. ఆ చిట్కా ఏంటో, ఆ ఔషధ గుణం గురించి ఏంటో నేను మీకు తెలియజేస్తాను. అదేదో కాదండి, కరక్కాయ అండి. కరక్కాయని మనము జలుబు నుంచి, దగ్గు నుంచి, అయితే వాంతులు ఒకవేళ వికారంగా అనిపిస్తూ ఉంటుంది, చాలా మంది తలనొప్పిగా ఉన్నప్పుడు వికారంగా అనిపిస్తుంటారంటే ఆ వాంతులు తగ్గడానికి, గుండె సంబంధిత వ్యాధులు తగ్గించడానికి, అలాగే మనం విపరీతంగా దగ్గినప్పుడు పొడి దగ్గు ఉంటుంది, అలాగే శ్లేష్మంతో కూడిన దగ్గు కూడా ఉంటుంది. ఈ శ్లేష్మాన్ని నివారించడానికి, మన జీర్ణకోశ సంబంధ వ్యాధులు కూడా తగ్గించడానికి ఈ కరక్కాయ మంచి రెమెడీ అండి. అయితే మనకి పొడి దగ్గు అన్నాను కదండి, పొడి దగ్గు ద్వారా మనకి శ్లేష్మం అనేది క్లియర్ అవుతుంది. మన జీర్ణ వ్యవస్థలో మనకి ఏంటంటే ఈ కఫం అన్నది కొంచెం ఉండాలి, చాలా మందికి తెలియదు. అది మోతాదు మించి ఉండకూడదు. కంట్రోల్లో ఉంటే పర్వాలేదండి, మోతాదు మించి ఉంటేనే మనకి దగ్గు అనేది, జలుబు అనేది సమస్యలకి మనకు గురి కావాల్సి వస్తుంది. అయితే ఈ దగ్గు నివారణకి పొడి దగ్గు కానీ, ఈ శ్లేష్మంతో కూడిన దగ్గు కానీ మనకి క్లియర్ అవడానికి కరక్కాయని మంచి ఔషధంలాగా మనం ఉపయోగించుకోవచ్చు. ఈ కరోనా కష్టకాలంలో మనం అత్యవసరంగా మనం బయటకు వెళ్తాం, మన కోసం ఒక్కసారి దొరకచ్చు దొరకపోవచ్చండి. అయితే మనకి చెప్తూ ఉంటాం కదండి, దాల్చిన చెక్కలు ఔషధ గుణాలు కలిగిన మిరియాలు, లవంగాలు, సొంటి, ఇలాంటి చిన్న చిన్న పదార్థాలతో పాటు మన కరక్కాయ కూడా దగ్గర పెట్టుకున్నాం అనుకోండి, ఈ జలుబు దగ్గర నుంచి ఉపశమనం పొందవచ్చు. అదేంటో మీకు ప్రిపేర్ చేసుకోవడం నేను చూపిస్తాను. కరక్కాయ పొడి మనకి మార్కెట్లో దొరుకుతుందండి, మనకి సూపర్ మార్కెట్లో స్టోర్స్లో దొరుకుతుంది. కరక్కాయ పొడి అంటే అది మీరు తెచ్చుకున్నారనుకోండి, ఇదిగోండి ఈ విధంగా ఉంటుంది, నేను చూపిస్తాను. ఇదిగోండి ఇలా కరక్కాయ పొడి దొరుకుతుంది మనకి. ఈ టైంలో అంటే మనకి వర్షాకాలంలో కానీ, రేపు వచ్చే చలికాలంలో కానీ గొంతు సంబంధ సమస్యల్ని మనకి నివారించుకోవచ్చండి. అంటే ఎక్కువగా వాగుతూ, అంటే ఎలా చెప్పాలంటే కొంతమంది వడవడ వాగుతూ ఉంటారు, అలాంటి వాళ్ళకి నెక్స్ట్ వచ్చి గొంతు గరగర అనిపిస్తూ ఉంటుంది ఎక్కువ వాగినా సరే. జలుబు వచ్చినప్పుడు మనకి తుమ్ములు వస్తాయి, దగ్గులు వస్తాయి, ఇవన్నీ కూడా కంట్రోల్ చేస్తుందండి. అలాగే మళ్ళీ మనకి ఏంటంటే వాయిస్ ఓవర్ చేసేవాళ్ళకి, కొంతమందికి డబ్బింగ్ ఆర్టిస్టులు కానీ, అలాగే సింగర్స్కి కానీ ఇది మంచి రెమెడీ అండి. ఎందుకంటే ఈ ఉపయోగం కనుక నిజంగా మీరు పాటిస్తే మీరే చెప్తారు. ఒకరోజు మీరు తాగి చూడండి, మార్నింగ్ కల్లా మన గొంతు చక్కగా అయిపోతుందండి, శ్రావ్యంగా చక్కగా పాడుకోవచ్చు, మాట్లాడుకోవచ్చు. యాంకరింగ్ చేసే వాళ్ళకి కూడా ఇది మంచి ఉపయోగం అండి. అది ఎలాగో నేను చేసి చూపిస్తానండి. ఇదిగోండి, ఒక గ్లాస్ ఆఫ్ వాటర్కి మనము ఇంత కరక్కాయ పొడి అంతేనండి, జస్ట్ ఇంత వేసేసి ఇలా కలిపేసండి దీన్ని మరిగించుకోవాలి. మరిగించుకున్నాక అండి దీన్ని వడగొట్టుకుంటాను, అంతేనండి, సింపుల్. దీన్ని అలా వేడివేడిగానే రాత్రి నిద్రపోయే ముందు తీసుకోవాలండి. దీనివల్ల ఏంటంటే మనకి శ్లేష్మం అన్నది పోతుందండి, గొంతులో కఫం అన్నది క్లియర్ అయిపోతుంది. ఇది మరగబెట్టేసుకోవడమేనండి. మనం టీ డికాషన్ ఎలా తీసుకుంటాము అంతేనండి. ఇదిగోండి సింపుల్ అండి. రాత్రి పడుకునేటప్పుడు ఇలా గ్లాస్ అలా తీసుకున్నారనుకోండి, 2 రోజుల్లో మీ దగ్గు కానీ మీరు అసలు దగ్గర కూడా దగ్గరండి. ఇది మటుకు నేను చెప్తున్నానండి, వాస్తవంగా నేను కూడా ప్రాక్టికల్ గా చూశాను కాబట్టి నేను చెప్తున్నాను. నేను మీరే చెప్తారండి, నాకు మంచి చిట్కా అందించారని చెప్పి. అంత మరగనివ్వాలండి, మరగిస్తేనే బాగుంటుంది. కొంచెం వగరగా ఉంటుంది కానీ తాగాలండి. ఔషధాలు ఎప్పుడైనా అలాగే అంటే మనకి ఏమంటారు, నోటికి రుచించవు, కానీ తాగితే దానివల్ల ఉపయోగం చాలా. ఇలా వడగొట్టేసేసుకుంటే కొంచెం కసి లాంటిది ఏదైనా ఉన్నా పోతుందండి. ఇది మనం రోజు కనుక తీసుకుంటే, అంటే జలుబు బాగా ఉన్నవాళ్ళకి కానీ, దగ్గు బాగా ఉన్నవాళ్ళకి రోజు తీసుకుంటే చాలా. ముఖ్యంగా అండి కరక్కాయ పొడి చిన్నపిల్లలకి అలాగే పెద్దవాళ్ళకి యూజ్ చేసుకుంటే చాలా మంచిదండి. ఎందుకంటే వాళ్ళకి తొందరగా, పెద్దవాళ్ళకి కూడా తగ్గుతుంటారు, చిన్నపిల్లలకి తొందరగా జలుబు పెట్టాలి. ఇలాంటి టైంలో ఈ కరక్కాయ పొడిని ఇలా కషాయంలో ప్రిపేర్ చేసుకుంటారు, చాలా మంచిది. చిన్నపిల్లలకి నాయన తాగించండి. పెద్దవాళ్ళు ఎలాగో తాగుతారు అర్థం చేసుకుని కఫం నుంచి, అంటే దగ్గు నుంచి వాళ్ళ నివారణ పొందవచ్చు. ముఖ్యంగా పాటించండి. మీ ఆరోగ్యాన్ని